วัสดีจ้า คุณแม่ทานข้าวไปเนี่ย ทานแล้วจ้า ได้อะไรทานกับคุณแม่วันนี้ ตำบักหุ่ง ตำบักหุ่งแล้วกับปีก ทอดปีกไก่พะนะ น่าทาน พวกเธออยู่ไหนเนี่ย พวกเธอพักอยู่ไหน หมู่พักกันอยู่หลังเก่า หมู่เก่าเหรอ อ๋อ มีกี่คนอยู่นั่นน่ะ อ๋อ แล้วพวกเธออยู่กินยังไงอ่ะลูก อยู่กินกันยังไงอ่ะ นึ่งข้าวเองเหรอ ข้าวเอามาจากบ้านแล้วก็อัน กับข้าวก็ออกเงินกันกินเอาค่ะแม่ ถ้าไปเก็บผักบุ้งงมบักหอยมาให้กิน ไปเก็บผักบุ้งงมบักหอยพะนะ โอ้ย เนี่ยตัวจัด เนาะ หัวอ่อนงามกระดอได้แม่ผักบุ้งอะ เหรอ เอาก็อยู่กันกินไปลูก จ้า ช่วยกันทำความดูแลความสะอาดหน่อยเด้อ ช่วยกันรักษาความสะอาดด้วยลูก อย่าไปหาเลาะหาลองเด้อ อย่ามาแรง อุ๊ย บ่รอแม่น่ะ กลัว ก็มาซ่อมนี่ก็กลับไปนอนอาบน้ำพัก เออ นอน ย่านโรคภัยไข้เจ็บนี่ก่อน เอา ว่าอย่ามาเสีย อยู่กันไป อยู่กันไป มันมีใครมั่งล่ะเนี่ย สวัสดีจ้า อันนี้ใครเนี่ย มาใหม่ค่ะ มาใหม่บ่ อ๋อ ทำไมไม่แนะนำน้องๆ อ่ะ แนะนำหน่อย เออ แนะนำตัวผ่านช่องแม่หน่อย ชื่ออะไร มาจาก เออ ชื่ออะไรคะ แอนค่ะ มาจากกาฬสินธุ์ค่ะ ฝากเนื้อฝากตัวหน่อยนะคะคุณแม่ อ๋อ เคยเต้นอยู่วงใดล่ะลูก อยู่ทางกาฬสินธุ์ค่ะ อยู่ศิลปินผู้ไทยมาก่อนค่ะ โอ้ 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 แล้วก็อยู่ด้วยกันเหรอ กับน้องอะไรนะ น้องมีนค่ะ น้องมีน โอ้ เทินเทิก เทินเทิก เวลาว่างอ่ะ เธอไปตากขนเนี่ยแม่เนี่ย ขนอยู่อ่ะ อยู่กะลังอยู่ในบ้าน เธอต้องออกมื้อใดมันแดด ว่างๆ หลังจากงานอันนี้แล้ว ไปเด้อ ไปตากขน ครูปอขนออกมากะลังหนึ่ง เพิ่นบอกว่าให้เทินเทิกไปตาก ว่าซั่น เอาไปตากเด้อ แล้วก็เก็บให้แม่ โอเคบ่ อ๋อ น้องมิน น้องอะไรนะ ชื่อแอนค่ะ อ๋อ โอ้ หน้าตา อ๋อ หน้าตาดี ไม่ธรรมดา เอ้า หลงเอ๋อ ทำไมไปยืนเซ็กซี่อยู่ตรงนั้นล่ะลูก คือสิว่าเจ้าของเลิศเนาะ ลูกสาวข่อยน่ะ ที่ว่าเจ้าของเลิศคักเนาะ เลิศเลิศประเสริฐเนาะ จะร่วมแสดงละครมั้ยน่ะ ได้อยู่จ้ะ ป้าด เนี่ย มีบทเว้าสองสามความเด้อ เขาก็เป็นดาราเนาะ จ้า จ้า ฮักนาสารคาม ไอ้น้องต้น บรรยากาศนะคะ บรรยากาศหลัง น้องต้นเหรอ สวัสดีค่ะ รถแม่รถหมา โอ้โห บักโม่บักแตง จวดจ้าดฟาดเบิ่ม กินข้าวไปลูก เอาบ่ปากบ่ติ่งเลย อีหล่ามาแต่เหิงอะลูก มาหว่าง 6 โมง เอาสิมาเป็นแดนเซอร์นำเขาสิ รอบนี้มาเป็นแดนเซอร์ โพดโพบักโม่บักแตง โพดโพอีหลี สาวข่อย สาวซาไข่มุก หัดให้น้องแน่ หัดให้น้อง น้องคือเอื้อย ฮะ ผู้ใดเป็นเอื้อย ผู้ใดเป็นน้อง อันนี้เอื้อย อันนี้น้อง อ๋อ หัดให้น้องแน่ หัดให้น้องแน่ ให้น้องเต้นนำแน่ ให้นางเป็นเบิดซุอย่างน่ะ เทิงเต้น เทิงรำ เทิงร้อง สามารถวะล่ะ ถ้าเธอมีความสามารถก็บอกกับเธอ โอ้ นั่นเนาะ อ๋อ เพิ่นก็มีเบื้องบน เบื้องบนเพิ่นสิมีพรสวรรค์ส่งมาให้พวกเธอคนละอย่างนะจ๊ะ พวกนี้เป็น พวกนี้ก็ไปเต้นเด้อ พวกนี้ก็ไปรำเด้อ พี่น้อง เขาเจ้าว่าหมอลำแดนเซอร์ คันมาอยู่นำกัน คันบ่บ้ากับบอก เดี๋ยวเราไปนั่งอยู่ตรงนู้นไป ร้อน มันร้อนอ่ะ มาอยู่ทางหลังดี จักหน่อยถึงเวลาก็จังสิไป พี่น้อง มื้อนี้อีหล่าได้ขายบ่ มื้อนี้หนูปิดร้านค่ะ ปิดร้านบ่ได้ขาย แม่น มื้ออื่นหนูจังสิเปิดร้าน แม่นบ่ล่ะ มื้อนี้ก็ อ๋อ มื้อนี้ก็สิไปนอนดึกๆ ก็สิเมื่อยอีกล่ะว่าติ แม่นจ้ะ เพราะว่ามื้อนี้ไปเฮ็ดธุระมา อ๋อ เลยบ่ได้เปิดร้าน เปิดช่วงใดบัดนี้ เปิดช่วง 10 โมงครึ่งค่ะ 10 โมงครึ่ง อ๋อ แต่มื้อนั้นก็ 11 โมงพร้อมขาย อ๋อ โอ้ยเนาะ มาฮอด อันหนุ่มโจว่าให้เฮ็ดหยังก่อ จะเป็นแดนเซอร์ค่ะ รอบนี้แดนเซอร์ แดนเซอร์เป็นรอบนี้บ่ ค่ะ แดนเซอร์ค่ะ รอบนี้ หัดไปบัดนี้ ค่ะ หัด รอหัด รอสอบพร้อมพี่ๆ เพิ่น เป็นยังไงกันถามเบิ่งเด้อค่ะ เอาบอกแฟนคลับเอฟซีแหน่ ติดตามแหน่ ให้เพิ่นติดตามอีหล่าแหน่ ค่ะ ก็ฝากกดติดตาม กดไลค์ กดแชร์ กับเฟซซาซาขนุนเด้อค่ะ น้องนี่เพิ่นก็ฝากกดติดตาม กดไลค์ กดแชร์ มีช่องแล้วบ่ มีช่องแล้วบ่ ยังเลยค่ะ เป็นเฟซบุ๊กเด้อ อ๋อ เฟซบุ๊กน้องชาไข่มุก ค่ะ แล้วถ้าเพิ่มเติมมาได้ก็ฝากกดติดตามด้วยเด้อจ้า หมู่บ้านนี่มีเอฟซี ค่ะ เอฟซีเขาเจ้ามาขายลอตเตอรี่ ค่ะ แล้วเขาเจ้ามานำหาว่าแม่สุภาพ เขาเจ้าอยากนำมาเบิ่งว่าแม่สุภาพ เขาเบิ่งแต่ในยูทูบ ลาวชื่อว่าพ่อเขียว อยู่แถวอันไสล่ะ บลบือ แถวบลบือ เขาเจ้ามาขายลอตเตอรี่ เขาเจ้าเลยมาพ้อพอดี มาถืกหม่องแหม มาถืกหม่อง มาถามถืกโตพอดีว่า อันแม่นคุณแม่สุภาพบ่ พะนะว่า มาอยากมาถามหา เห็นแต่อยู่ในเฟซบุ๊กพะนะ เห็นแต่อยู่ในเฟซบุ๊กว่าแม่สุภาพเป็นอยู่บ้านแพงว่าซั่น ลาวก็เลยมาขายลอตเตอรี่ ลาวมาถามถืกแม่พอดี แม่ก็เลยว่า เจ้าจื่อได้อยู่ติเว้ย ผมเห็นหน้าเจ้า ผมก็จื่อได้แล้ว ซื้อตัวจริงเสียงจริง ตัวจริงเสียงจริง บัดนี้คุณแม่ก็เลยถามว่า เจ้าฮู้จักไผแน่ ลาวก็สิไล่ไปได้บัดนี้ ลาวสิไล่ไป อันได้ยินว่าสาวชาไข่มุกไปอยู่ใหม่ๆ แม่นบ่ พะนะ นางมันจะเข้ามาแม่นบ่ แม่ก็เลยบอกเขาเจ้าไปเลย สาวชาไข่มุกแน่ แล้วก็ผู้ใหญ่บ้านสายจวด แล้วก็หนุ่มโจ แล้วก็ป้าอำนาจ เขาเจ้าลาวฮู้จักเบิดแหม อ๋อ ว่าลาวเป็นเอฟซีโดยขนาดแท้ จ้า ลาวสิฮู้จักเบิดทุกคนเลยอยู่ในนี้ จนลาวสิติดตามตลอด แม่ละเงินลาวหลาย ลาวว่า โอ้ย ผมดีใจครับ ผมดีใจ ผมตั้งใจมา ผมตั้งใจว่า มาเบิ่งแม่สุภาพโดยตรง มันได้เห็นตัวจริงเสียงจริงพะนะ แม่สุภาพ ลาวก็ผู้งามตัวละเนาะ ลาวผู้งามก็อยู่ในอันยูทูบพะนะ เอา คุณแม่ก็สวย สวยอีหลีค่ะ สวย ลาวผู้งามก็อยู่ในยูทูบว่าซั่น ผมมาเบิ่งตัวจริงเสียงจริง ผมดีใจครับพะนะว่า ผมตั้งใจมาหา ตั้งใจมาเบิ่งว่าซั่นว่า บัดนี้แม่ก็เลยซื้อลอตเตอรี่นำลาวสามแผ่น สามใบ จ้า นั่นล่ะ ลาวว่าลาวดีใจ ผมสิไปบอกให้เขาเจ้าฟังอยู่ หมู่ไปนำกัน เวลาเขาเจ้าถามว่าแม่สุภาพลาวสิไลฟ์สดทุกมื้อตลอดว่าซั่น แล้วก็สาวชาไข่มุกก็สวย ว่าเป็นลูกสาวคุณแม่สุภาพดีพะนะ แม่ก็เลยว่าแม่ก็เลยว่า หน้าเขาเหมือนได้เข้ามาในวงการหน้าน้องรับว่าท่านได้เป็นก็เลยว่า ถ้าว่าก็ติดตามใหม่เด้อ แม่เลยว่า ค่ะ ขอบคุณพี่ขอบคุณน้อง นี่นะเขาเจ้า หลายคำดอกค่ะพี่น้อง เลยบ่ทันได้ หัวแต่อันนี้บ่ทันได้ซ้อม จ้ะ จักหน่อยก็จั่งสิซ้อม ก็เลยมานั่งโสกัน ก็เลยมาพ้อลูกสาวพอดี ลูกสาวมาพร้อมแม่พอดี เอาจั่งลูกสาวหล่า ลูกสาวหล่า ค่ะ ชาไข่มุก เอา บัดนี้คลิปนี้สิฝากไว้ส่ำนี้ ให้น้องชาไข่มุกบอกเพิ่น แนะนำให้เพิ่นติดตาม ค่ะ ติดตามเจ้าของ แล้วก็ติดตามคุณแม่ช่อง ค่ะ หนูก็ฝากกดติดตามหนู ฝากกดติดตามช่องแม่สุภาพ ช่องครัวลำเพลินด้วยค่ะ ค่ะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณแม่นำด้วยค่ะเด้อ กดติดตาม ซับสไครบ์ใบบักกูด พร้อมทั้งหมากกะโลง เอาคลิปนี้ฝากไว้ส่ำนี้เนาะค่ะเนาะ คลิปหน้าจั่งว่ากันใหม่เด้อค่ะเด้อ เอา ขอบคุณพี่ขอบคุณน้อง โพดโพ บักโม บักแตง จวด จาด วาด บึ้ม พะนะ เอามาโลดเถาะ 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 บ๊ายบาย สวัสดีค่ะ ไปแล้ว